一日雙贏，文錄音蘇彥德，做日拜六學校118週年校慶，2024年12月初二拜一補假免上課。佇蘆竹坐9點2分上北的火車去老老咧。今仔日坐火車欲去柳營佮林鳳營，鄭氏王朝帶領10萬軍官進入台灣，為著統治方便，實施開墾田地制度，並且利用軍隊的人力，佇台南設立真濟營區，親像新營、後營、柳營、林鳳營、下營、查某營。台灣的地名就是記錄過去歷史的跤跡，這就是台南有遮爾號做營的原因。佇車頂閒閒無代誌，舉筆罔寫作，順紲沿路共各站的站名記錄落來。9點2分上北火車欲來去，心情輕鬆，真歡喜。蘆竹大湖到中州，捌佇中州教會共教白教白話字文章，仁德保安到台南，大台南火車上大站，大橋永康到新市，窗外樹木青翠好天氣，南科善化巴拿拿，10月22捌來遮行搭，中田林鳳營到柳營，佇遮落車四界行。10點13分，佇柳營車頭落車。柳營車頭足特別的所在是大門的出口，毋是佇中央。大門是佇出站的正手爿，因為車頭的頭前是私人地，車頭正中是一間古厝，埕斗種真真濟花佮盆栽。落車先佇附近行搭揣靈感，然其後為柳營火車頭寫一首詩，這就是我旅遊的目的。柳營火車頭拜一補假人輕盈，坐佇柳營車頭月台茶椅頂，快車咻咻經過，經過柳營攏無停。觸角鳥仔佇共阮歡迎，四跤柱仔溫溫仔行過真冷靜，兩排徛停停的老情，用心佇車頭佇經營，特別特別的車頭大門入口，佇入站的倒爿，詩寫煞沿大門的路行，車頭毋是市區，冷冷清清，路雙爿懸懸的青仔樹陪我看相思，沿鐵路邊的正爿越過平交道，看著一間店名叫做八角八的飲料店，我真好閒去買一杯冬瓜茶，順紲問店員為啥物叫做八角八，伊講毋知，愛問𪜶頭家。中晝佇嘉禾便當食到，閣行回頭佇柳營坐11點56分落南的火車去林鳳營。柳營到林鳳營，干焦一站3.9公里，一點仔時間爾爾。落車仝款佇附近行行咧，揣靈感。線接閣為林鳳營寫一首詩。林鳳營車頭，拍遠的古厝恬恬無人問，哀怨的歲月，予人心酸。歷盡滄桑，毋知經過偌濟年，和青仔樹逐工佇觸甜。大青樹跤風微微，山盟海誓佇佮古厝訴情意。林鳳營車頭無鬧熱的街市，毋過有出名的牛奶。2024年12月初二，佇林鳳營車頭寫。林鳳營車頭佇六甲的郊區，車頭佇安靜翕貼的所在，附近有一間拍遠的古厝，厝頂空空無崁蓋。古厝有筆順的灶台佮屎礐仔。較特別的是古厝，予老青仔樹的樹根甜條條，兩人糖甘蜜甜，舊情綿綿。佇遮40分鐘無四輪的經過，久久才一班公車。車火車頭有公車牌仔，有一个約約20歲的媠姑娘仔佇等車。我共問附近有啥啥啥好耍的所在，伊攏用台語佮我交談。聽了起毛起毛子不離仔硬，結束今仔日雙營的旅程，坐12點41分落南的火車，徙跤離開懷念的林鳳營。